ตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันเสาร์ตี้ 26 เดือนตุลาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือนเกี๋ยงเหนือแฮม 9 ค่ำ เดือนเกี๋ยงเหนือแฮม 9 ค่ำ พร่ำว่าเป๋นวันเสาร์ มาปะญาติโยมตังหลายในเจ๊านี้ หลายท่านก็อาจจะแปลกหูแปลกใจ๋ ซึ่งต๋ามปกติแล้วทุกวันเสาร์ก็จะเป๋นรายก๋านเสียงธรรมจากวัดจั๋น อำเภอกัลยาณิวัฒนา ภาคภาษาปากะยอ แต่ว่าเจ๊านี้อาตมาก็ขอเวลาตางวัดจั๋นเปิ้นหนึ่งเจ๊า เนื่องจากว่าทดแทนชดเชยเวลาตี้บ่ได้เข้ารายก๋าน เจ๊าตี้ผ่านมาก็คือเจ๊าวันจั๋นทร์ก็บ่ได้เข้ารายก๋าน เจ๊าวันปุ๊ดก็บ่ได้เข้ารายก๋าน เจ๊าวันปุ๊ดนั่นก็ติดงานเนาะ เอาเทปเปิดหื้อญาติโยมได้ฟังตลอดก๋าน บ่ได้เข้ารายก๋านสักกำ แล้วก็มาชดเชยวันนี้ แถมอย่างนึ่ง ตะวาเมื่อแลงบ่าย 3 โมงก็บ่ได้เข้ารายก๋าน โอ้ ช่วงนี้นี่ ก๋านงานมันมี มันถี่เนาะญาติโยม ตั้งแต่ออกวัสสามาเนี่ย กฐินมีละใค่ตึงวัน กฐินมีเกือบตึงวันเนาะ ต้องเดินทาง ปิ๊กมาบ่ตัน บางทีก็เถิงเวลาบ่ได้เข้ารายก๋านสักกำ ก็หื้อต๋นนั้นต๋นนี้เปิ้นแตนไป เจ๊านี้ก็มาชดเชยเวลา 1 ชั่วโมง แล้วชั่วโมงหลัง ปกติวันเสาร์ ท่านพระมหาสมชาติ นันทธรรมิโก วัดหนองยาว เวียงป่าเป้า ท่านจะมาเข้ารายก๋านทุกวันเสาร์ 6 โมงถึง 7 โมง แต่วันนี้ท่านก็ติดงานแถม อาตมาก็เลยนิมนต์หื้อท่านณัฐพงษ์ ธิตะวุฒศิริ วัดดอนจันทน์ หื้อเปิ้นเข้าแตนในเจ๊านี้ เวลา 6 โมงถึง 7 โมง ส่วนอาตมาภาพก็จะเดินทางไปต่างอำเภอ วันนี้ก็จะไปไก๋หน้อย ปิ๊กต๋อนบ่าย มาตอนบึดก็มีงานแถม จ๋นเถิงฮอดมะแลงปู้นน่ะ ศรัทธาญาติโยม แล้ววันพูกแถม วันค่ำ ตั้งแต่เจ๊า ตะวานี่ก็วันค่ำเหมือนกั๋น ตะวานี่ออกวัดไปเวลา 8 โมงป๋าย ไปเยี่ยมท่านสมชาติ ตี้โรงพยาบาลลำปาง ลวดไปวัดบรรพตสถิต เผื่อแล้วตี้ลำปาง ปิ๊กมาเถิงวัดก็ 5 โมงป๋าย เกือบ 6 โมงแล้วกะเนาะ เข้าวัดมา มีธุระอะหยังหลายๆ อย่างเกี่ยวกับบัญชี เกี่ยวกับรายจื้อวัด รับกฐินแถม โอ้ ต้องอะหยังหลายๆ อย่าง กว่าจะแล้วก็เกือบ 2 ทุ่ม ส่งน้ำอาบน้ำเรียบร้อยก็ 2 ทุ่มป๋าย 3 ทุ่มก็หลับ หลับม้วนเดียว ปลุกนาฬิกาไว้ตี 4 เกิ่ง ตื่นก่อนนาฬิกา ตื่นมาก็ปิดนาฬิกา ล้างหน้าแปรงฟันอาบน้ำก็มานั่งเข้ารายก๋าน กำเดียวอู้ออกรายก๋านแล้ว ก็ 6 โมงก็จะเกียมตั๋ว 6 โมงเกิ่งออกเดินทาง เปาะไปเถิงก็ได้จะก่อนเพล เพลแล้วสักบึดสักเมื่อก็จะปิ๊ก เพราะว่าโชเฟอร์คนขับก็มีงานเร่งด่วน โอ้ คนขับนี่เขียมเหลือคำก่อนเน่อ ศรัทธาญาติโยม ทองคำนี่เฮาว่าเขียม มีสตางค์เฮาก็ไปซื้อร้านทองปะเลอะ จะเอาน้ำหนักเต้าใด แต่ก่อนเฮาว่า โอ้ เขียมยังคำนี่นะ บ่าเดี่ยวนี้คนขับรถนี่เขียมเหลือคำก่อนเน่อ โอ้ บางทีภารกิจมันบ่ตรงกั๋น เขาก็มีงาน เฮาก็มีงานเนี่ย โอ้ จัดลำบาก โชเฟอร์คนขับ เลือกได้บ่ดี เลือกดีบ่ได้เนาะ มันของบ่เขียมหายากเหมือนกั๋นนะ ศรัทธาญาติโยมสารถีนี่ วันพูกแถมอะ วันค่ำ เจ๊าแจ้งกะ วันพูกวันตี้ 27 โอ้ งานตรงกั๋นหกตี้ จะแยกร่างอย่างใด ก็แวบไปหั้นหน้อยนี่หน้อยแต่กะเนาะ บ่หื้อเสียน้ำใจ๋ ตี 4 เกิ่ง ตี 4 วันพูกวันติ๊ด ก็จะไปเจียงฮาย งานประเพณีส่งน้ำธาตุ ตานสังฆทาน ตานต้นเงินตี้วัดดอนจั่น ก็วัดบ้านเกิด บ่ไปก็อย่างใดก็บ่ดี คนบ่หันก็จะถามหา ไปหันเหียน้อยก็ยังแควน ก็ต้องเฮ่งปิ๊กมา แล้วก็มีวันพูกนี้ ยกยอดฉัตรเจดีย์ ตี้วัดป่าตันเจริญธรรม เหมืองจี้ ละปูน คณะศิษย์หลวงปู่ทอง โดยคุณแม่จันทร์ฟอง กิ่วแก้ว เปิ้นได้สร้าง วันพูกเปิ้นจะยกฉัตรเจดีย์ ได้ตานกฐิน ได้ตานเจดีย์ แล้วก็กฐินวัดม่อนห้วยแก้ว ของท่านพระครูกัลยาณปราโมทย์ ตางเมืองฝางเปิ้นก็ตี้วัดห้วยงูใน อำเภอฝาง วันพูกเหมือนกั๋น วันตี้ 27 แล้วก็แถมหลายหลายตี้ตี้บ่ได้กล่าวได้เอ่ยเนาะ ตี้จริงเปิ้นก็มีก๋ำหนดก๋านหลายวัด ต้องขออภัยบางวัดตี้บ่ได้เอ่ย เพราะว่าบ่ได้มีก๋ำหนดก๋าน บ่ได้ทราบ ถ้าวัดใดตี้จะหื้อเป่าประกาศก็ส่งข้อความมาบอก ถ่ายฮูปซอง ฮูปฎีกามา รายละเอียดมา ก็จะบอกกล่าวเอิ้นเนาะ ใก้ตี้ไหนก็ไปหั้นน่ะเนาะ ศรัทธาญาติโยม หน้ากฐินเนี่ย โอ้ มันตึงมีเหียกู้ตี้ ญาติโยมก็อดเอาเนาะ เฮาสะดวกเฮาก็ทำ แล้วก็กฐินรวม กฐิน 350 วัด หลายท่านก็ถามว่าปี๋นี้จะมีอยู่ก่อ มีอยู่เนาะ แต่ว่าเปิ้นเปลี่ยนสถานที่ แล้วเปิ้นจะตอดเมื่อใด ปี๋นี้ก็มีอยู่ จ๋ำนวน 350 วัด เปิ้นไปจัดตี้พุทธมณฑลเจียงใหม่ ก็ตี้ดอยหล่อเฮาเนี่ยนะ บ้านโทกเสือ ตางเข้าไปก็อาจจะไก๋หน้อย 3 กิโล บ่เหมือนม่อนฤๅษีเนาะ ม่อนฤๅษีนี่เฮาขึ้นรถโดยสาร จอดหน้าวัดเตียวข้ามถนนก็เถิงละ เถิงวัดม่อนฤๅษี ติดถนนใหญ่ ติดถนนหลวง แต่พุทธมณฑลนี่ต้องมีรถเข้าไปเนาะ ใผว่าจะเตียวเข้าไปนี่บ่ได้นะ 3 กิโลป๋ายนะ ฉะนั้นก็เปิ้นจะมีอยู่ ตอดวันตี้ 8 เนาะ 8 พฤศจิกายน 2567 ก็เจิญจวนญาติโยมใผสะดวก ตางลำปางก็ตรง ตรงหลายตี้ ศรัทธาญาติโยม วัดบรรพตสถิตกา อะหยังหลายๆ ตี้หลายๆ วัด วันตี้ 9 ตี้ 10 ยิ่งเป๋นวันเสาร์วันติ๊ดนี่ก็ใก้จะหมดฤดูกฐินก็เข้มข้น ความถี่ของงานก็นักขึ้นนักขึ้น ใก้จะเถิงยี่เป็ง วันตี้ 10 นั่นก็ตี้วัดพุทธศรีคีรี ท่านอาจ๋ารย์วรรณชัย อย่างใดก็จ๋ำเอาเนาะ ศรัทธาญาติโยมฟังตุ๊ลุงยองหั้นเนาะ เปิ้นได้กล่าวประกาศไป สะดวกไปตี้ไหนก็เจิญจวนเนาะ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า นะ เอา มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา ญาติโยมท่านตังหลาย ก็มาอู้เถิงเรื่องของสตินะ ความผิดหวังของคนเฮาเนี่ยมีอยู่สามอย่าง อย่างตี้นึ่งก็อย่างตี้เฮาสวดอะ ประสบกับสิ่งตี้บ่ฮัก บ่น่าปอใจ๋เนี่ย มันเป๋นความผิดหวัง มันเป๋นความตุ๊กข์ อันตี้สอง พลัดพรากจากสิ่งตี้ฮักตี้น่าปอใจ๋ มันก็เป๋นความผิดหวัง มันก็เป๋นความตุ๊กข์ สาม ปรารถนาสิ่งใดบ่ได้สิ่งนั้น ก็ผิดหวัง ก็เป๋นตุ๊กข์ นะ ถ้าชีวิตเฮาราบเรียบ อย่างเปิ้นว่าน่ะ ทางเดินชีวิตโรยด้วยดอกกุหลาบ แต่มันบ่มี เส้นทางชีวิตของเฮาถ้ามันราบเรียบไปตลอดมันคงจะดี แต่ความเป๋นจริงนี่ ก๋านดำเนินชีวิตของคนเฮานี่ มันก็จะต้องมีหลุมมีบ่อ ตกโมงพ่อง ตกหลุมพ่อง เนาะ อย่างท้องถนนน่ะ มันจะราบเรียบไป มันเป๋นไปบ่ได้ นักพ่องน้อยพ่อง บางช่วงก็ลงเหว บางช่วงก็ขึ้นดอย เนี่ย ศรัทธาญาติโยมตังหลาย สติตี้เฮามีนั้นบ่ใจ้หลักประกั๋นตี้จะจ้วยหื้อเฮาผ่านป๊นไปได้อย่างราบรื่น เวลาเฮาไปปะก๋านดำเนินชีวิต เส้นตางชีวิตตี้มันขรุขระ ตี้มันเป๋นหลุมเป๋นโม่ง เฮาจะต้องล้ม เฮาจะต้องสะดุด โซซัดโซเซ บางทีเผลอๆ ก็ปัดลงหนองลงคลองตกเหวไป นะ เพราะสติของเฮายังอ่อนแอ สติของเฮายังบ่เข้มข้น ก็เลยจ๋ำเป๋นตี้เฮาตังหลายทุกคนจะต้องเจริญสติ เพิ่มก๋ำลังสติของเฮาหื้อนักขึ้น เกียมตี้จะฮับมือกับสิ่งตี้บ่คาดฝัน สิ่งตี้บ่คาดฝันก็คือความพลัดพรากสูญเสีย เฮาจะต้องปะกับสิ่งตี้เลวร้าย บ่สมใจ๋ ตี้มันจะผ่านเข้ามาในชีวิต เสียใจ๋แต่เฮาบ่เสียคน เสียก็เสีย ญาติโยม เฮามีสติตั้งมั่น ตี้จริงเฮาบ่ต้องรอว่าหื้อวิกฤตนั้นเกิดในชีวิตเฮาก่อน เฮาบ่ต้องรอว่าหื้อเกิดเหตุก๋ารณ์พลัดพรากสูญเสียก่อน เถิงจะมาตั้งสติ เฮาควรจะเกียมพร้อม ก่อนตี้ทุกอย่างมันจะเกิดขึ้น นะ ขณะตี้เหตุก๋ารณ์ตังหลายยังบ่เกิดขึ้นเนี่ย ก๋านเจริญสติจะจ้วยหื้อเฮามีความสุข จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วจะนำความสุขมาหื้อ นะ จะเป๋นชีวิตตี้ปลอดโปร่งโล่งเบาสบาย ตี้อู้มานี่นะ ศรัทธาญาติโยม จะหันว่าสติเนี่ยมีหลายระดับ ตั้งแต่ระดับหยาบไปจ๋นเถิงระดับละเอียด นะ ศรัทธาญาติโยม คนตี้ตื่นจากก๋านสลบ บ่กองมีสติปิ๊กมา สติแบบนี้เปิ้นยังถือว่าเป๋นสติแบบหยาบๆ เป๋นก๋านฮู้ตั๋วแบบหยาบๆ ยังมีสติตี้ละเอียดไปกว่านั้น ตี้ละเอียดอ่อนไปกว่านั้น ยังฮู้ตั๋วว่าตั๋วเองก่ำลังฟุ้งซ่านอยู่ ตั๋วเองก่ำลังหงุดหงิด ตั๋วเองก่ำลังเศร้า ก่ำลังตุ๊กข์อยู่กับความเจ็บป่วย อันนี้เป๋นสติ แล้วก็เป๋นความฮู้ตั๋วตี้ละเอียด ตี้คนส่วนใหญ่บ่ใค่มี ศรัทธาญาติโยม สติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ความระลึกได้ ความฮู้ตั๋วเนี่ย มีประโยชน์ก็คือว่า เยียะหื้อเฮาบ่ปัดบ่หลงเข้าไปในความตุ๊กข์ บ่หื้อเฮาถลำจ๋มลึก เถิงแม้จะสัมผัสมันก็บ่เมิน เฮาสละได้ สลัดได้ บ่เยียะหื้อความตุ๊กข์นั้นมันลุกลามใหญ่โต คนตี้เสียใจ๋ คนตี้ท้อแท้ คนตี้เศร้าผิดหวัง ก็เริ่มจากความขาดสติตี้มันสะสมขึ้นไปเรื่อยๆ บางคนนี่กึ๊ดจะทำลายตั๋วเองเนื่องจากตุ๊กข์ใจ๋ กับเรื่องเพียงเล็กๆ น้อยๆ วัยรุ่น เปื้อนล้อว่าอ้วน สิวเกิดขึ้นตี้หน้า เป๋นความกุ้มใจ๋ เป๋นความตุ๊กข์ เนี่ย เรื่องเล็กๆ น้อยๆ ก็บานปลาย ก๋ายเป๋นเรื่องคอขาดบาดต๋าย เนี่ย บางทีนอกจากทำร้ายตั๋วเองแล้วก็ยังไปทำร้ายคนอื่น อันนี้เพราะความลืมตั๋ว เนี่ย ศรัทธาญาติโยม ชีวิตเฮาเนี่ย มันมีโอกาสได้ผันผวน เหมือนคลื่นในทะเลตี้มันตี๋ฝั่งอยู่ตลอด ทะเลย่อมมีคลื่น ชีวิตก๋านเดินทางดำเนินชีวิตย่อมมีอุปสรรค ถ้าเฮาบ่อยากจะหื้อตุ๊กข์มันมาทับถม เฮาจ๋ำเป๋นจะต้องฝึกสติ ฝึก ใผตี้ปฏิบัติก็จะปบว่า เออ สมาธิจิตของเฮานี่มันไว มันเวย นะ ใจ๋จะฟุ้งซ่านไปได้บ่ไก๋ ถ้าคนตี้ฝึก บ่ากองมันกึ๊ดปุ๊บจะดึงปิ๊กมาเลย โอ้ เฮาฟุ้งไปแล้วลูนี่ กลับมาอยู่กับปัจจุบัน อยู่กับก๋ายตั๋วนี้ อยู่กับอิริยาบถ อยู่กับก๋านทำงาน อยู่กับลมหายใจ๋ บางครั้งความกึ๊ดตี้มันแวบเข้ามา อารมณ์ความฮู้สึกตี้มันทวีคูณ ตี้มันรุนแรง บ่ากองกึ๊ดเรื่องเก่าๆ ปะทุขึ้นมา อย่างตี้ว่าน่ะ อยากได้สิ่งไหนบ่ได้สิ่งนั้น ก็เป๋นตุ๊กข์ นะ ได้กับสิ่งตี้บ่ปรารถนาก็เป๋นตุ๊กข์ พลัดพรากจากสิ่งตี้ฮัก สิ่งตี้ปรารถนาก็เป๋นตุ๊กข์ อันนี้ ถ้าเฮาสติดี ก็จะดึงกลับมาว่า เออ เฮาเสียเวลาฟุ้งซ่านไปแล้ว แต่สติเฮาบ่ตันนี่ มันก็จะย้ำอยู่หั้นละ เจ็บปวดอยู่หั้น สติเฮาบ่ไวปอ เฮาบ่เวยปอ กว่าจะฮู้ตั๋ว โอ้ กึ๊ดไปไก๋แล้ว เถิงขั้นตี้จะตี๋อกฉกตั๋ว นะ แต่ถ้าสติเวย ก็จะฮู้ตั๋วเวย สามารถหลุดจากความฟุ้งซ่านนั้น แล้วก็เยียะหื้อใจ๋ของเฮาเบาขึ้น อยู่กับปัจจุบัน ความระลึกได้ ความฮู้ตั๋วนี่ เปิ้นก็มีลำดับของเปิ้นนะ แต่ละขั้นนี่ละเอียด แล้วก็เวย สติคม นะ ทำหื้อเฮาระลึกฮู้อยู่กับปัจจุบันได้เวย เยียะหื้อหลุดจากความตุ๊กข์ได้เวย แต่คนตี้จ๋มกับความตุ๊กข์น่ะ จ๋มอยู่กับเรื่องเก่าๆ น่ะ มันขาดสติ นะ ถ้าเข้าเถิงความสุขตี้ประณีตขึ้น จะไปดูถูกความฮู้ตั๋วนะ ญาติโยมท่านผู้ฟัง จะไปดูถูกสติ ความฮู้ตั๋ว ความฮู้ตันเนี่ย ถ้าเฮาพัฒนาสติสัมปชัญญะ บ่หลงบ่ลืมเนี่ย เฮาก็เข้าสู่วิถีของก๋านปฏิบัติธรรมนะ ศรัทธาญาติโยม หลวงปู่ดุล ซึ่งเปิ้นเป๋นลูกศิษย์รุ่นแรกๆ ของหลวงปู่มั่น ภูริทัตโต ตี้ลูกศิษย์ลูกหาคนตังหลายเจื้อว่าเป๋นพระอริยสงฆ์ วันนึ่งมีคนถามท่านว่า หลวงปู่ครับ เยียะอย่างใดเถิงจะตัดความโขดหื้อหายขาด หลวงปู่ก็ตอบสั้นๆ ว่า ลูกเหย บ่มีใผตัดขาดได้สักคน มีแต่ฮู้เต้าตันมัน เมื่อฮู้เต้าตันมัน ก็ดับมันตรงนั้นตี้นั้น นี่ ความฮู้เต้าตันนั้นคือตั๋วสติเนี่ย ต่อมาคนก็ถามหลวงปู่แถมว่า หลวงปู่ครับ หลวงปู่มีความโขดพ่องก่อ หลวงปู่ก็ตอบว่า มีก่ะ แต่บ่เอามัน มี แต่บ่เอามัน แต่บ่เก็บมันไว้ บ่เอามันไว้ เนี่ย มันแวบขึ้นมาฮู้เต้าตัน โอ้ มาแล้วลูนี่ กิเลสตั๋วนี้ บางคนนี่บ่ฮู้เต้าตันก็แสดงออกมาเลย แสดงออกมาทางกาย ทางวาจา ทางใจ๋ สังเกตก็คนบ่าเดี่ยวมันหุ่มด่ากั๋นเนาะ เฮามาผ่อ เออ แต่ก่อนเฮาว่ากำหมู่นี้มันบ่ค่อยสุภาพนะ แต่คนบ่าเดี่ยวมันชอบเหาะ สอนธรรมะจะต้องมาด่ามึง มึง กู กู ขอโต้ษเน่อ ไอ้เหี้ย ไอ้ห่าเหี้ย เป๋นว่าชอบกั๋นอย่างอี้ เออ มันเหมาะกับกิเลสคนลูนี่ตะ เออ ใจ๋หยาบก็ได้ของหยาบเน่อ นะ คนใจ๋หยาบมันก็ได้ของหยาบอย่างนั้นน่ะ ก็อย่างเฮาจะทำเฟอร์นิเจอร์เนี่ย มันก็เอากระดาษทรายตี้หยาบๆ ขัดก่อนก่ะ บ่าสามบ่าสี่ไปเอากระดาษทรายตี้มันละเอียดอ่อนนุ่มไปขัด มันก็ไปได้อย่างเตี้ย เพราะว่าปื๊นมันหยาบ คนเฮาสมัยนี้มันใจ๋หยาบ สอนธรรมะมันต้องหยาบ เออ เป๋นว่าชอบกั๋นอย่างอั้นวะ ตะ เออ มันถูกกับกิเลสคนในยุคสมัยปัจจุบัน หุมกั๋นอย่างอั้นไป เออ แต่ว่าอาตมาว่ามันอนิจจังเน่อ มันอยู่บ่เมิน คงบ่เกินปี๋อะ เหมือนเฮายกตั๋วอย่างเมื่อก่อนตี้ว่า กล้วยด่างกา อะหยังหลายๆ อย่างตี้มันเป๋นกระแสน่ะ มันมาพึบเดียวเลย เหมือนสึนามินะ มาพ่มเดียวก็คนก็ตื่นกั๋นกำ ก็เดี๋ยวมันก็ขาลงอะ เมินไปเมินไปก็เมีย มันเป๋นอย่างอั้น หลายๆ อย่างมาผ่อนะ โอ้ มันจะเหลือครูบาอาจ๋ารย์ไปตี้ไหน ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นป้ำเป็งมา บางต๋นเปิ้น โอ้ บวชตั้งแต่น้อย จ๋นเถิงขั้นตี้ได้มรณภาพคาผ้าเหลืองไป ลูกศิษย์ลูกหามีนักมากมาย เฮาก็ยังบ่เอาแนวทางตั๋วนี้เนาะ เนี่ย แนวทางตี้ครูบาอาจ๋ารย์เปิ้นสอนน่ะ ถ้าคนวัยรุ่นบ่ได้เข้าหุม เฮ้อ สอนธรรมะต้องมา ไอ้เหี้ย ไอ้ห่า มึง มึง กู กู เออ อย่างอั้น ชอบอย่างอั้น อ่ะ ก็แล้วแต่เขา มันถูกกิเลสเขาเนาะ เอามาเถิงตั๊ดตี้ว่า มีคนถามหลวงปู่ว่า หลวงปู่มีโขดพ่องก่อ หลวงปู่ก็ตอบว่ามี แต่บ่เอา แต่บ่เก็บ นี่ ต้านผู้ฟัง เนี่ยหยังหลวงปู่เถิงบ่เอาความโขด เพราะความโขดมันบ่น่าเอาไว้ เอาไว้เนี่ยหยัง มันเหมือนขยะ เออ ความโขดมันบ่น่าเอาไว้ แต่ถ้าเฮามีสติ เฮาจะผูกไว้ ผูกโขด มันก็จะเป๋นอาฆาต เป๋นพยาบาท มันบ่ใจ้กาจาติปัจจุบันเน่อ มากึ๊ดผ่อเทวทัตนั่นน่ะ อาฆาตพุทธเจ้า โขดพระพุทธเจ้าแล้วเป๋นอาฆาต มันกี่จาติเอาโด มันกี่จาติ ศรัทธาญาติโยมว่า กำซ้ายมาโล อาฆาตจองเวร เป๋นป้อก๊าตวยกั๋น เปิ้นมาซื้อถาดตัดหน้าไป ตั๋วเก่าบ่ดีอะ ไปจุเปิ้นอะ ไปจุว่าอันนี้มันเป๋นถาดบ่มีราคา มีก้าหยัง แต่ว่าโพธิสัตว์เจ้าเปิ้นหัน เปิ้นก็เอาความจริงว่า โอ้ อันนี้มันมีก้าเน่อ มันเป๋นคำเน่ออะ เทวทัตโขดพระพุทธเจ้าอะ เฮ้อ โขดบ่ได้โขดบ่ดาย อาฆาตเปิ้นตวย เนี่ย ศรัทธาญาติโยม มันบ่ใจ้จาติเดียวนะ ข้ามภพข้ามจาติ แล้วตั๋วเองก็เป๋นตุ๊กข์อยู่หั้นละ คนตี้เฮาโขดเขานี่เปิ้นฮับผลพืดพืดพืด ตั๋วเองนี่นอนเป๋นตุ๊กข์อยู่หั้นเล่า เออ กั๋วจะฮู้ตันเสียเวลาไปแล้ว มันมาควบคุมใจ๋เฮาเรียบร้อย เพราะสติเฮาอ่อน สติอ่อนเหมือน รปภ. เหมือนยามเฝ้าประตู๋ ตี้ก่ำลังหลับอยู่ เปิ้นหื้อมาเฝ้าประตู๋หั้นลอ ใผดีบ่ดีก็สอดส่องตรวจตรา อันใดผิดสังเกตน้อยก็ติดต๋าม เปิ้นหื้อเฝ้าฮักษาประตู๋ นายประตู๋ นายทวาร ดูแล คัดกรอง เนี่ย ศัตรู๋ถ้าว่า เข้ามาปุ๊บ ถ้านายประตู๋เฝ้าบ่ดีก็เข้าโจมตี๋เมืองก่ะ ตั๋วสตินี่คือตั๋วยามนะ ยามเข้าเฝ้าประตู๋ ประตู๋ตังต๋า ประตู๋ตังหู อายตนะเนี่ย ประตู๋ตึงหมดเนี่ย สตินี่เป๋นยามเฝ้าไว้หั้น จับ เป๋นเลเซอร์ เป๋นเซ็นเซอร์ อะหยังเป๋นเซ็นเซอร์ คือหน่วยตรวจจับคัดกรอง อะหยังดีบ่ดี อะหยังเขาจะเอามาอยู่ในตั๋วเฮานี่ ถ้ามันมาตางต๋าบ่ดี เฮาก็พิจารณา ถ้ามันมาตางหูอันบ่ดีก็พิจารณา จะเอาไปไว้หยัง ขว้าง เนาะ เนี่ย สติต้องฉับไว ยามเฝ้าประตู๋นี่ก็คือตั๋วสติ สติตี้ฮักษาใจ๋ ความฮู้เต้าตันนี่มีอานิสงส์เน่อ ศรัทธาญาติโยม ถ้าเฮาฮู้เต้าตันนี่นะ จิตก็สามารถจะหลุดป๊นจากอารมณ์ตี้เป๋นอกุศลได้เวย อย่างความโขด ความโลภ ความหลง กิเลสสามอย่างนี่ เฮาก็ฮู้อยู่ว่ามันบ่น่าเอาไว้ แต่ยังหยังเถิงเก็บไว้ ระหว่างขยะกับดอกไม้จะเก็บอันใด บางคนนี่ชอบเก็บขยะไว้ นะ ก็มันของบูดของเน่า มันก็ทำร้ายจิตใจ๋เฮาอยู่หั้นอยู่ตลอดแหละ อันตี้ดีตี้งามบ่เก็บไว้ เนี่ย บ่กองเกิดขึ้นมาได้เผลอกอดไว้ เอาความโลภความโขดนี่นะ เพราะอะหยัง เพราะลืมตั๋ว สิ่งตี้บ่น่าเก็บบ่น่าเอาก็เก็บเอาไว้ เนี่ย ศรัทธาญาติโยม เมื่อเฮาเดินไปต๋ามเส้นตางอะ เส้นตางนี่มันมีตึงดอกไม้ มันมีอะหยังสวยงาม มีปะเลอะ ตี้มันชูช่อ ตี้มันอยู่บนกิ่งบนก้าน บนต้นไม้ ดอกไม้งดงาม เนี่ย อย่างต๋ามไหล่ตางเฮาเถิงเก็บแต่ขยะไว้ ฮะ มันบูดมันเน่า ศรัทธาญาติโยม มันเป๋นสิ่งตี้บ่น่าเอา เมื่อมันเกิดขึ้น สติก็จะเตือนหื้อเฮาฮู้เต้าตันว่า เออ อันนี้มันเป๋นของบ่ดีเน่อ อี้นะ นะ ศรัทธาญาติโยม แต่ก็บ่ใจ้เต้าอั้น แม้สิ่งตี้เฮากึ๊ดว่ามันน่าเก็บน่าเอาไว้ สติก็เตือนเฮาว่า เออ จะไปเผลอเน่อ จะไปเลินเล่อเน่อ เปิ้นเถิงว่ามันเป๋นของทั้งพอใจ๋และบ่น่าพอใจ๋ ของตี้มันปอใจ๋ เฮาก็จะไปเลินเล่ออยู่กับมัน มันเป๋นโลกธรรม เฮาได้ลาภได้ยศ เฮามีจื้อเสียง เฮาเป๋นสุข คนยกย่องหมู่เนี่ย จะไปเหลิงเตื้อ เฮาต้องเกียมพร้อมว่าวันใดวันนึ่ง เฮาจะต้องได้รับความตุ๊กข์ เฮาจะต้องถูกคนนินทา เฮาต้องเสื่อมจากลาภจากยศเหล่านั้น เนี่ย มันแฝงไว้ สนุกมีไหน โศกตุ๊กข์มีหั้น จื้อเสียงเกียรติยศทรัพย์สินเงินทองความสำเร็จ ถ้าได้มา เฮามีสติบ่ปอ เฮาก็จะหลงใหลกับสิ่งเหล่านี้ ตี้เปิ้นฮ้องว่าโลกธรรม โดยตี้เฮาบ่ฮู้ว่าเฮาก่ำลังหลงเพลิดเพลินอยู่กับมันอยู่เน่อ ถ้าเฮาหลงระเริงอยู่กับมันนะ ความตุ๊กข์ตวยมา นะ ศรัทธาญาติโยม หลงเข้า หลงเข้า ถ้าความสุขเหล่านั้นมันเลือนลาง มันจางหาย จิตตั๋วเฮาก็ถดถอยตกต่ำ จมดิ่ง ตกลงมาก็เจ็บ สิ่งตี้น่าเก็บน่าเอาไว้ ทุกอย่างล้วนแต่บ่ยั่งยืน มันมีใผได้ตี้นึ่งตลอดนะ มันบ่มีใผเป๋นแชมป์ตลอด เขาทราย แกเล็กซี่ เป๋นแชมป์โลกก็ยังฝืนอนิจจังทุกขังอนัตตาบ่ได้ ดาราซูเปอร์สตาร์ดังๆ ทั่วฟ้าเมืองไทยทั่วโลก เถิงเวลาก็ฝืนอนิจจังทุกขังอนัตตาบ่ได้ เนี่ย บ่มีใผได้ตี้นึ่งตลอด แชมป์โลก แชมป์กีฬา เนี่ย สักวันต้องประสบกับความถดถอยพ่ายแพ้ คนตี้เป๋นนึ่งมาตลอด ถ้าว่าหลงเพลิดเพลินอยู่กับความเป๋นเบอร์นึ่ง วันใดวันนึ่งพ่ายแพ้ ตั๋วเองตกหล่นไปได้ตี้สอง ความเบิกบานมันหาย ความตุ๊กข์เข้ามาแตน แตนตี้จะพิจารณาตั๋วเองว่า ความสามารถเฮาบ่ปอแล้วลู เฮาแก่ไปแล้ว แฮงเฮามีแล้ว บ่ได้กึ๊ดเถิงว่าตั๋วเอง ก็กลับก๋ายว่ากรรมการโกง เอาหมู่เดียวกั๋น เป๋นอย่างอี้ไปเหีย ไปโต้ษคนอื่นเนี่ย เนี่ย บ่ได้โต้ษตั๋วเองอะ ก็ตั๋วเองแฮงตกลู เออ ตั๋วเองบ่ได้ฝึกซ้อมดี หรือมีคนอื่นเก่งกว่าตั๋วเอง เฮาต้องยอมรับความจริงตั๋วนี้ เนี่ย ศรัทธาญาติโยม ส่วนคนตี้เปิ้นยอมฮับความจริง คนตี้เปิ้นเกยพ่ายแพ้ เปิ้นจะฮู้สึกเฉยๆ อย่างใดก็ได้ มันคือก๋านกีฬา ฮู้แพ้ ฮู้ชนะ ฮู้อภัย นะ ศรัทธาญาติโยม เฮามีสติ บ่หลงระเริงในชัยชนะความสำเร็จมากนักล้ำไป สติก็จะจ้วยหื้อเฮาฮู้เต้าตัน ปิ๊กมาฮู้ตั๋ว บ่หลงระเริง ถ้ามีปัญญากำกับด้วยยิ่งดี ปัญญาสำทับเข้าไปแถม จะทำหื้อเฮาเป่งแจ้งเลย นะ พวะเลย เป่งแจ้งเลย บ่หลงยึดกับมัน เพราะฮู้ว่าสิ่งตี้เป๋นบวก นะ มันทำหื้อเฮามีความสุขความสำเร็จ บ่เมินบ่นาน มันก็บ่ต่างจากหางงู ถ้าเฮาไปยับไว้แล้วป่อย ถ้าป่อยบ่ตัน งูมันก็ปีนมาเอาหัวมา เอาตังหัวมาฉกเฮา ท่านผู้ฟังญาติโยม ความสุขความสำเร็จชัยชนะโชคลาภ เปรียบเหมือนหางงู ถ้าเฮากำแล้วป่อยบ่ตัน งูนั้นก็ปีนแหว้งมาฉกกัดเฮาได้ ฉะนั้นเฮาต้องป่อยหื้อเวย ครูบาอาจ๋ารย์บางครั้งเปิ้นก็เปรียบสิ่งหมู่นี้เหมือนกับเหยื่อตี้มันเอาใส่ในเบ็ด เหยื่อตี้เปิ้นเอาไปจ่อมเบ็ดตกป๋า บ่ากองป๋าหันเหยื่อก็ขะใจ๋เฮ่งฮุบ เพราะมันอยากกิ๋น มันลืมอันตรายจะเกิดขึ้น ต๋อนฮุบกิ๋นเหยื่อใหม่ๆ ก็ฮู้สึกเถิงความอร่อย โอ้ จั๊บ ได้เหยื่อ ได้เหยื่อตี้ชิ้นโต เหมาะ มีความสุข บ่ากองกวับสักกำ สักกำนึ่งฮู้สึกเจ็บละ เออ เบ็ดปักทะลุปาก เออ เรียบร้อย ดิ้นอย่างใดก็บ่หลุด นี่ ลาภยศสรรเสริญสุข ตี้ฮ้องว่าโลกธรรม ก็เหมือนเดียวกั๋นนี่อ้อ มันแฝงไปด้วยความตุ๊กข์ ต๋อนได้กิ๋นได้เสพได้ครอบครองใหม่ๆ นี่ โอ้ มีความสุขเหมือนจะลอยขึ้นฟ้า เพลิดเพลิน แต่ส่วนใหญ่บ่ฮู้นะ ว่าอันนี้คือตี้มาแห่งความตุ๊กข์ละเน่อ เพราะทุกสิ่งอย่างบนโลกนี้ มันก็จะเป๋นไปต๋ามหลักของไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา ทุกครั้งตี้เฮาดีใจ๋เมื่อใด ตี้เฮาได้ฮับกำสรรเสริญยกย่อง เวลาตี้เฮาถูกตำหนิ ถูกนินทา ถูกด่า เฮาก็จะตุ๊กข์ขึ้นมาทันที ถ้าเฮาบ่อยากตุ๊กข์ เมื่อถูกตำหนิ เมื่อถูกนินทา เฮาก็อย่าดีใจ๋เวลาได้ฮับกำชม ถ้าเฮาบ่อยากตุ๊กข์เวลาเสื่อมลาภเสื่อมยศ ก็อย่าดีใจ๋เวลาได้ลาภได้ยศ ได้กับเสียมันเป๋นของกู้กั๋น เหมือนเมื่อวันกับเมื่อคืนนะ เหมือนของตี้มันฟูกับมันแฟบ ยางรถมันมีแป๊บ นะ มันมีหดหาย ยิ่งฟูเต้าใดมันก็แฟบไป เหมือนเฮาเป่าลมใส่ลูกโป่ง เหมือนเฮาโฮมว่าวลม โฮมลม เป่าลมเข้าไป เถิงเวลาลมมันก็ออกมาเต้าอั้น สุดท้ายก็แป๊บ ลมมันลอยอยู่บนปุ้น โกมไฟโกมลมมันลอยอยู่บนฟ้า เถิงเวลาหมดลมหมดไฟหมดควัน มันก็แวบแป๊บลงมาตกดินแตบแซบ เนี่ย ความสุขนั้นมันบ่เตี้ยง เพราะสิ่งตี้ทำหื้อเป๋นสุขนั้นน่ะ มันบ่แน่นอนนะ มันหาความแน่นอนบ่ได้ ตี้จริง สิ่งหมู่เนี่ย บางครั้งมันจะบ่เปลี่ยนแปลงเลยนะ อย่างยศทรัพย์สมบัติ เถิงแม้ว่ายังบ่สูญหายเลย ก้ามีเต้าเดิม เฮาก็มีตุ๊กข์แล้ว ยังเดือดร้อนกั๋นตึงวันเนี่ย นะ ข่าวออกทีวี ดาราก้าหยังก้าโดนยับกั๋น ปะโต้ เป๋นขบวนก๋าน เนี่ย เพราะว่ามีเต้าเดิมบ่ปอ โอ้ ระดับดารา ระดับดังทั่วประเทศ ไปแสดงตี้ไหน ใผแห่กั๋นไปผ่อ ตื่นกั๋นไปดูดารา บ่าเดี่ยวนี้ก๋ายเป๋นเตวดาตกสวรรค์ นั่งคอตกอยู่ในห้องขัง เป๋นคดีความไปเหีย เพราะว่าเอาเต้าเก่าบ่ปอ อันนั้นญาติโยมอยากจะได้นักขึ้น หรือก็เพราะว่าบ่เบื่อ เวลาเฮากิ๋นอาหารลำๆ มื้อแรก เฮาก็ฮู้สึกว่าลำดี มีความสุขตี้ได้กิ๋น แต่ถ้าเฮากิ๋นอาหารเก่าๆ เดิมๆ มื้อเดิม เหมือนเดิม เมนูเดิมเป๋นเดือน ก็ฮู้สึกว่าความลำบ่มีแล้ว มันเริ่มเบื่อ จ๋นไปเถิงจุดนึ่งมันก็เริ่มเอียนละ บ่ใค่กิ๋นละ ทั้งตี้มันยังลำเหมือนเก่า กุ๊กก็ปรุงเหมือนเดิม ราคาเหมือนเดิม รสชาติเหมือนเดิม แต่เมื่อเฮาเสพไปเมินๆ ซ้ำๆ ความสุขก็เลือนหายไป กลับเป๋นตุ๊กข์แหมแล้ว อยากเปลี่ยนเมนูใหม่ อยากกิ๋นของใหม่ เปื้อจะได้สุขอันใหม่ เซาะตี้ยึดอันใหม่มาแตนอันเก่าเนี่ย หันก็ว่าเฮาบ่ต้องรอหื้อหยังมาเปลี่ยนแปลง หยังมาเสื่อม ก้ามันอยู่ตี้เก่าตี้เดิม เฮาก็ตุ๊กข์แล้ว เพียงแต่ว่าความตุ๊กข์มันบ่ได้เกิดขึ้นทันที มันก่อยๆ ก่อยๆ เพิ่ม ก่อยๆ แสดงออกกำน้อยกำน้อย อันนี้คือความฉลาดของธรรมชาติ ตี้มันแฝงมากับความสุข สุขตุ๊กข์มันของกู้กั๋นนะ ถ้าเฮามีสติ เฮาหมั่นพิจารณา พิจารณาไป หมั่นไตร่ตรอง เฮาก็จะฮู้ว่า เออ บ่ใจ้ก้าความโขด ความตุ๊กข์ ความเศร้า ความเพลิดเพลินดีใจ๋ ความปีติยินดี ความสำเร็จ มันก็เป๋นสิ่งตี้บ่น่ายึดติดไว้เมินลูนี่ ถ้ามีคนถามหลวงปู่ดุลถามไว้ ถามว่า หลวงปู่เกยดีใจ๋ก่อ ต้านก็คงจะตอบว่ามี แต่บ่เอามันไว้เหมือนกั๋นนะ บวกกับลบ ตี้จริงมันก็บ่ต่างกั๋นนะ ถ้าบวกไปตางดี คนก็ดีใจ๋เนาะ แต่ถ้าบวกไปตางบ่ดี มันก็เสียใจ๋อะ ลบ เฮาลบความชั่วออก มันก็ดี แต่ถ้าลบความดีออก มันก็บ่ดี ยะ มันเป๋นอย่างนั้น มันมีในตั๋วมันน่ะ บวกกับลบนี่นะ มันมีธรรมชาติตี้เหมือนกั๋นน่ะ นะ เพียงแต่ว่ามันคนละลักษณะเนาะ สุดท้ายมันก็หื้อผลอย่างเดียวกั๋น คือว่าถ้าไปยึดมั่นถือมั่นก็เป๋นตุ๊กข์เต้ากั๋นนะ ตึงบวกตึงลบเนี่ย ศรัทธาญาติโยม นะ ถ้าเฮามีสติ เฮาก็ผ่อใจ๋ของเฮานี้ ก็จะหันว่าบ่มีอะหยังเตี้ยงแต๊แน่นอน นะ มันเป๋นอย่างอั้นน่ะ นะ วันนี้เฮาชนะ วันพูกเฮาอาจจะก๊านก็ได้ วันนี้เฮาสำเร็จ วันพูกเฮาอาจจะล้มเหลวก็ได้ เนาะ เฮาบ่ควรตี้จะประมาท บ่ควรตี้จะดีใจ๋ วันนี้มีคนมาชมเฮา วันพูกเขาอาจจะด่าเฮา นินทาเฮา ว่าเฮา เนี่ย ถ้าเฮานึกได้อย่างอี้นี่ เฮาก็จะบ่หลงระเริงกับกำสรรเสริญกำชมเกินไป โลกธรรมมันเป๋นอย่างนี้ ถ้าบ่ไปยึดมั่นถือมั่น มันบ่ทำหื้อเฮาเป๋นตุ๊กข์อะ ฉะนั้นเมื่อเจริญสติ ก็หื้อเฮาเพียงแต่ว่าหันทุกอย่างตี้มันเกิดขึ้น สักว่าเป๋นธาตุต๋ามธรรมชาติเท่านั้น โดยตี้เฮาบ่หลงเพลิดเพลินยินดี หรือว่าไปผลักไสไล่ส่งมัน มันตึงเกิดกับเฮาอย่างอี้ นะ กึ๊ดดีก็จ้าง กึ๊ดบ่ดีก็จ้าง ดีใจ๋ก็จ้าง เสียใจ๋ก็จ้าง เฉยๆ บ่ดีบ่เสีย อุเบกขา ดีใจ๋ก็ฮู้ว่า เออ อันนี้มันเป๋นความดีใจ๋ลู เครียดก็ฮู้ว่า อันนี้มันเป๋นความเครียดลู บ่ต้องไปหนีหยังตี้ไหน เออ ตี้เฮาหนีไปเซาะหาความสุขต๋อนอั้นตี้อี้ คือมันปิดบัง มันเคลื่อนย้าย มันย้ายตี้ไปนะ สุดท้ายก็ปิ๊กมาก็อย่างเก่า เนี่ย ศรัทธาญาติโยมก็เจิญจวนศรัทธาญาติโยมตังหลายมาฝึกสติกั๋น เถิงแม้ว่าจะมีสติในชีวิตประจ๋ำวันดีอยู่แล้ว แต่ก็บ่ดีประมาท เมื่อเฮาต้องปะกับสิ่งตี้มันพลิกผันโดยฉับพลัน เหมือนสิ่งตี้เฮาบ่นึกบ่ฝันบ่คาดฝันลูเนี่ย เฮาอาจจะตั้งฮับบ่ตัน เฮาจะต้องเกียมสติของเฮาไว้ตั้งแต่เนิ่นๆ ถ้าไปเจอเหตุฮ้ายอะหยังก็ดี เถิงแม้มันจะบ่เกิดขึ้นก็จ้าง เหมือนทหารตี้เกียมพร้อมจะรบอยู่เสมอ โยมตังหลาย เฮาฝึกดีๆ เนี่ย มันบ่เสียเวลา สตินี่อยู่กับเฮา จ้วยหื้อเฮาเป๋นสุข จ้วยหื้อเฮาปลอดโปร่งโล่งเบา นะ ญาติโยมท่านผู้ฟัง อันนี้ก็ฝากไว้ในเวลานี้ พอเวลา ตี 5 กับ 55 นาที 555 ก็ใผตี้ติดต๋ามข่าวสารท่านมหาสมชาติ วัดบรรพตสถิต บ่าเดี่ยวเปิ้นก็อยู่ดีสบายแล้วเน่อ บ่ต้องไปตกอกตกใจ๋อะหยัง ใผใค่ไปแอ่วก็ไปแอ่วตี้วัดปู้น ตี้วัดบรรพตสถิต แต่ว่าเมื่อเจ๊าตุ๊ลุงแดงก็กล่าวอู้ไปก็จับปอดี ว่าบ่ต้องไปตี้โฮงยา ไปตี้โฮงยาไปเต๋มหน้าห้อง ไปเดือดร้อนคุณหมอ คนเฮาไปมันจะไปบ่ได้ ไปอู้กั๋นยึกยักยึกยักเสียงดังรบกวนก๋านทำงาน อาตมาบอกว่า เออ ถ้าเปิ้นดีอยู่ดีสบาย เปิ้นปิ๊กมาวัดดูตั้งไป จะแอ่วจะสนทนา จะอู้จะจ๋า จะเหิดจะใค่หัวหยังใดก็แล้วแต่ อันนั้นตี้วัด ตี้โฮงยามันจะมีก้าเฮา เดี๋ยวเปิ้นจะว่าหื้อ เดี๋ยวนี้เปิ้นไปอยู่วัดปู้นแล้วเนาะ ก็แคล้วคลาดปลอดภัยดี หัวแตกน้อย แล้วก็แขนบ่หักหยัง แขนหลุด แล้วบ่าเดี่ยวเปิ้นก็เข้าตี้เข้าตาง แต่ก็ต้องบำบัดอยู่ ต้องกิ๋นยากิ๋นหยังก็คงบ่เกินติ๊ด คงจะปกติเนาะ แต่ว่าเปิ้นก็ยังจัดรายก๋านอยู่ ก็จัดรายก๋านได้ปกตินะ เออ ไปผ่อตี้ตกก็จัดสูงเหมือนกั๋นเน่อ ศรัทธาญาติโยม 3-4 เมตรเหมือนกั๋นน่ะ หลังคามันเมินเนาะ กระเบื้องลอนมุงหลังคามันเก่า เก่าแล้วมันก็อายุมันเนี่ย อนิจจัง ทุกขังอนัตตา ทุกสิ่งอย่างมันบ่แน่นอน เออ แล้วก็ตกลงมาก็ยังมีเจือก มีเจือก ตกใส่เจือกตากผ้า เจือกนั้นก็ ถ่วงน้ำหนักไว้ ก็เถิงปื๊นโดยตี้บ่รุนแรง ถ้าบ่มีเจื้อกจ้วยก็บ่ฮู้จะเป๋นจาใด ก็เอ้า แคล้วคลาดไปเนาะ ศรัทธาญาติโยมก็หื้อสบายใจ๋ จะไปเยี่ยมต้านก็โทรไปก่อน โทรไปเวลาใดอย่างใดนะ อันนี้อู้เถิง ถ้าจะไปเยี่ยมไปหยังเนาะ อาตมาเขาก็ไปกั๋นตะวาละ ในนามครูบาอาจ๋ารย์ตึงหมดกู้ต๋น บางต๋นเปิ้นก็มีธุระ ก็น่าหันใจ๋ ศาสนกิจของครูบาอาจ๋ารย์ก็ โอ้ ปะเฮาก็ปากั๋นไป ใผปอไปได้ก็เป๋นตั๋วแทนไปเหีย เป๋นน้ำใจ๋ อาตมาไปตุ๊ลุงแดง ไปตุ๊ลุงยองไปก็เหมือนเฮาไปตวยกั๋นตึงหมู่นั่นเอง เหมือนไปในนามศรัทธาตวยเน่อ ก็หื้อสบายใจ๋เนาะ ก็เปาะปะกั๋นในงานต่อๆ ไปเอา ขึ้นสีขาวเฮาเป๋นอย่างอี้ ไปตี้ไหนก็เนาะ เอ้า ผ่อเวลาแล้วก็ปอสมควร นำรายก๋านจากลาป้อแม่ศรัทธาไปก่อนเน่อ อาตมาภาพก็จะเกียมตั๋วเดี๋ยวสักกำก็จะออกเดินทาง แล้วก็รายก๋านต่อไปก็ฟังต้านพระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ วัดดอนจันทน์ ปะกั๋นแถมใหม่ ก็ตั้งนี้ไปก็จะพยายามมาจัดรายก๋านเนาะ หันใจ๋ศรัทธา วันพูกวันติ๊ด ถ้าบ่เหน็ดเหนื่อยเกินไป ก็จะมาจัดรายก๋านในช่วงเจ๊า ก่อนต้านพระครูวรธรรมนาถ ตี๋ 4 เกิ่งจะเดินทางไปเจียงฮาย ส่งรายก๋านละไว้หื้อต้านพระครู หันญาติโยมเขาตั้งใจ๋ฟังนี่ก็ เฮาก็มีก๋ำลังใจ๋ บ่ใจ้ก็ฟังก้าอาตมาต๋นเดียวนะ ฟังกู้ต๋นเน่อ ทุกรูปทุกต๋น ครูบาอาจ๋ารย์ ก็หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อายุ วัณโณ สุขัง พลัง